암만 찾아도 못 찾겠네. 이 세상에서 가장 냄새를 잘 맡는 코가 도대체 어디 있습니까? 이 코예요? 이 코가 냄새를 제일 잘 맡아요? 어디? 어디 봐요? 아이고, 이렇게 생겼구나. 아유, 정말. 그럼 얼굴은 이 얼굴이 제일 이쁘죠? 이 얼굴이에요? 이 얼굴이에요? 누구 얼굴이에요? 이 얼굴이 제일 이뻐요? 이 얼굴 맞아요? 이 얼굴 아니에요? 이 얼굴이에요?